수다 그만 좀 떨고 가지. 알았어요. 가요, 가. 그럼 살펴가세요. 웬 핸드폰? 여기 있었네. 아까 싸울 때 잃어버렸었는데. 계속 울리는데 안 받으세요? 아, 나중에요. 근데 그만 가보셔야 되지 않아요? 그럼 갑시다. 알았어요. 오늘 정말 반가웠어요. 우리 운명일지도 모르니까 꼭 또 봬요. 꼭이요. 뭔 생각을 그렇게 해요? 좀 전에 두 사람 뭔가 이상하지 않았어요? 내가 제일 중요하게 생각하는 게 뭔지 알아요? 뭔데요? 주제 파악이요. 용의자로 잡혀서 경찰한테 끌려가면서 웬 오지랖이 그렇게 넓어요? 오지랖이 그냥 상암 월드컵 경기장이야. 어? 참. 반가워서 그랬죠. 생판 모르는 남이랑 세 번이나 마주치기가 쉬워요. 난 왠지 저 언니 남 같지가 않아요. 왜 그런 사람 있잖아요. 첫 만남부터 그냥 확 끌리는 거. 근데 정말 이상하다. 무슨 일로 다퉜지? 화해했다고는 했는데 두 사람 분위기 정말 묘했어요. 남자는 계속 눈도 안 마주치고 남자가 뭔 일인지 진땀을 많이 흘리긴 하더만. 그 언니도 묻지도 않은 자기 얘기를 막 하잖아요. 어제는 똑 부러지더니 오늘은 횡설수설. 분명히 무슨 일이 있는 게. 언니! 제발 사람 헷갈리게 하지 말고 언니 걱정이나 해. 사라진 돈가방! 왜 소리는 질러요? 그 기사님이 가지고 있다는데. 알았어요. 그럼 당장 그 기사 만나서 확인해 봅시다. 확인요? 그 기사님 어디 있는지 찾았어요?